Hi, I am Ankur, and this is Itzy on Shorterview with Jesse. Let's check it out. 세상에서 가장 핫한 사람들을 만나보는 시간, Jesse의 Shorterview. You know what I'm saying, baby? Okay, 우리가 일단은 SM도 가고 Hive도 갔어요. 근데 오늘은 JYP Building. Let's go, baby. Okay. 아무튼, what about SM? 다섯 의자가 있는데 여러분은 누구신지 알겠죠? 바로 yeah. 이치입니다. Let's go, baby. 나와주세요. 머리가 오늘 너무 예쁘신데요. 아, look at you. 추위 듣고 와야 됐었는데 강아지 좀 안 되나 봤어 그거. 앉아도 돼요, 앉아도 돼요. 안녕하세요. 내가 말했지, 좀 들리다고 이제. 좀 춥다, 그지? 여기 왜 이렇게 추워? 좀 올려드릴까요? 아니, 좀 꺼드릴까요? 이쪽 에어컨만 하나 끌까? 이렇게 작게 애들을. 오케이, 일단 이치가 나왔습니다. 예. 어때요, 오늘? 나도 난 이찌가 너무 좋아. Really? 너무 겸손하고 너무 착하고 이쁘고. 감사합니다. 나오고 싶어서 나온 거 아니면 여기서 완전 얘기 매일매일 워너비 때부터 계속 말씀드렸어요. 아 진짜 근데 JYP 오빠가 아니. 야. 내가 어머님이 누구니까지도 해줬는데. 쇼트피다 지금 몇 개 찍었죠? 65화. 65화. 다 봤어? 저희 막내가 다 봤어요. 다? 저 처음 봤어요. Really? So they are real fans. 어떤 게 제일 좋았어? 상혁. 어? 내 남친? Really? 그러니까 오늘은 정말 놀다 가면 되고 She's public with the relationship. 난 대본도 지금 안 봤어요. Why? 대본을 안 봐가지고 이대로 가는 거야. 그러니까 okay. 오늘 편하게 하시면 돼요, 여러분. 네. 아, 머리 되게 특이하다, 이거 뭐야? you just noticed? 앞에 브릿지로만 이렇게 좀 빠르게 했는데 갈라가지고 I like it, I like it. 오케이 그래서 뭐라고요? 제가 분위기가 뭐였죠? 제가 예지 씨는 네. JYP 들어올 때 아 맞아요 제가 JYP 오디션을 선배님 곡 가고 들어왔어요 어떤 거? 저 So a lot of them really like Jesse 노래로 이제 춤을 췄거든요 그 걸로 한번 보여주세요 기억이 안 나 할 수 있어 네 해보겠습니다 Let's see 와 준비라도 해올 걸 진짜 Oh, come on. This is my song? Yeji doesn't remember? Or does Jesse does not remember? Oh, okay, so Yeji is right. Jesse does not remember. Oh, that's why. 아 조금 그 선배님의 노래로 이제 코레아 하셔가지고 아 그치 그러시다 뭐 아무도 이제 안 해요. 근데 이제 선배님 곡이다. 그게 중요한 포인트였습니다. 감동적. Good. 일단 선배님 곡으로 제가 여기 이 회사를 올 수 있었고요. 여기 이 회사에서 선배님 만나니까 되게 부끄럽고 너무 영광스럽습니다. Oh, she's so cute. Jesse. Shorterview. What is this? okay, 이제 초미차 인터뷰 알아요? 네, 맞죠? 네, 맞습니다. 알아요, 알아요. Okay. okay, 일단은 초미차 인터뷰는 uh-huh. 우리가 맨날 이건 이쁜 사람이랑 잘생긴 사람만 해요. They're all good looking. okay? 오늘의 초미차는 이찌가 실제 모습과 성격을 바탕으로 okay. 출시된 동물 캐릭터가 있어요. 아. 아. 오. 그 동물이 뭔지 제시가 한번 맞춰보세요. 오. 오케이. Okay. To be honest, I don't know. 나는 그냥 I don't remember. Okay. Like what the animals are. 그 기분 I'm pretty sure I've heard this. 알겠죠? Okay. 일단은 예지 씨 머리 Cat. 스타일 very very unique. Cat eyes, right? Okay. 어떤 게 떠오르죠? Giraffe. Giraffe. Why? Does she have a long neck? Kidding. 진짜요? 저 뭐 길어요? 뭐 길어요? 아니 그냥 느낌이. What? 이거 봐. 기분 나. What kind of a vibe does a giraffe have? Okay.
Jesse's mind is interesting. 맞아, 아니야, 아니야, 저 아니야. 아니, 기분 나빠하면 안 돼. 그럼 정색을 한번 해볼게. 정색을 해볼게. 되게 혼나봐. 표정이 너, 표정이 너, 진지. 고양인데? Yes. 고양인데? 고양이? Yes. 맞아? 개탈. 고양이. 고양이. Okay. 고양이 잘 맞네. Yes, it is easy to remember. She has like cat eyes. 본인의 매력 2초만 드리겠습니다. 저는 눈매가 매력 있습니다. 아니에요? 아니에요? Yes, you are very merit job, okay? Okay. Let's see, 류진. 기린 진짜. 어, 이 친구 진짜 어렵다. 어, 어디를 봐야 돼? 어디를 봐야 돼? She's showing off her ears. 원숭이! Really? 원숭이! 류진 is a monkey? Really? Yeah, that might be considered offensive by some, but I guess she doesn't mind. Like, if your fans start calling you a monkey, like, I guess she's okay with that. I mean, she likes it. So, okay. Monkey. 근데 원숭이 안 닮았어. 원숭이는 안 닮았어. 뭐 닮았어? 이뻐. 이뻐. 근데 그러니까 왜 원숭이요? 아 제가 yeah. 후드 입으면은 이렇게 뒤 뒤로 너무 아 그런 것 때문에 원숭이가 됐구나. 오케이 매력 포인트 보조개가 신기하게 생겼어. 오케이 보조개? 어 그러네. 근데 like, 왜 들어봤지? That's very cute. Thank you. 그거 없어지면 안 돼. Okay. 오호. Okay. 이 친구는 You're not the magnet. Let's see. 치아, 치아. Bunny? 보여드려. 토끼야! Oh yeah, I think. Yeah, yeah, Bunny. It's Bunny. She's right. Because I remember like Nayeon and like a clip. Like Nayeon and Yuna clip. Like they're both bunnies, right? I think I remember it. Yeah. She got it the first time. Okay. 이제 야, 너 손톱도 길어졌어? 손톱 원래 길어요. 아, 진짜 키도 얘 아니 내가 옛날에 봤을 때랑 너무 달라. 애가 그러니까 완전히 커졌어. 그러니까 이게 성숙해졌어. 근데 내가 오히려 어렸을 때에서 많이 이뻐졌다 너. 와 애들이 이제 좀 컸어. 그때는 맞아요. 좀 젖살 있었고 이랬는데 이제 많이 빠졌어. 이쁘니까. 이 친구는 리아. 일단 교포 같아. Where are you from? Canada. Oh, you're from Canada? 네. 아 태어난 거네. 태어난 아니고 유학 갔다 왔어. 2년 유학. 그래도 유학을 가도 느낌이 있다니까. 오케이. 진짜 신기해. 아 교포든 딱 교포가 제가 느껴. 가족이 거기 살아요. 아 그래? Please introduce yourself, please. Hi, my name's Leah. Okay. You're really The subtitles. Thank you. Okay, 이 친구는 약간 눈에서 나랑 비슷한데? 어 맞아요. Yeah. Yeah. Okay. Okay. 뭐지? 잠깐만, 잠깐만. 표정을 한번 해볼게. Okay. 네, 10월. 쉬운 거야? 쉬운 동물이야? Okay. 네, 10월. We'll see 10월. about that. 이거예요, 이거. 고아라? 아니, 약간. 뭐지? 잠깐만, What's 잠깐만. That? 다시 올게요. 다시 올게요. No, no. I think I understand what she means. I just don't remember the animal's name. Like the slow animal, right? I don't remember. Why, I know, like it was that animal was in Zootopia. I remember, like the bank manager or stuff, the banker in Zootopia. But I don't remember the name. 맞춰주세요. Oh, you're a fox. Oh, you're a fox. Really? Yo, Yoja. Okay, fox. Okay, fox. Yo, I got it. Okay, their points. My lips are better. Yeah. Okay, Jenny. No, not Jenny. Jesse has no filter.
she has gotten surgery and stuff, and she openly admits it. Okay. 원래 입술이 좀 도톰 많이 도톰했어. 근데 이제 좀 옛날에 했지. 오케이. 내가 봤을 때 봐봐. 입이 기네. 네. Mouth is very big. 이게 나는 눈이 눈도 그런 것 같아. 눈도 매력인 것 같아. 입술보다 눈인 것 같아. 이게 약간 위로 올라가. 되게 좋아하시네요. 리아. Yeah. 나 뭔지 알겠어. 리아. 뭐예요? 멀리서 보니까 머리 색깔 you're a sloth. Finally, yes, a sloth. That's the name. 맞아? 맞아요. Someone told her, right? Like she suddenly guessed it. No, someone told her. 어떡해요. 왜냐면 yeah. 여기서 보셨어요? 아, 여기서 보니까 이러고 있었어요. 그냥 이거. Okay. 네. That seems 누리지? like an excuse. 네, 맞아요. 그리고 머리 색깔은 찰떡이야. 아, 지금. 근데 you're pretty sloth. Thank you. Okay. 모셔야 주세요. 와. 어, okay, come 잠깐, on. 감사... She gave you a hug. Okay, it's okay. Like Yuna was hugging her all the time, even during the interview. It's fine. 유나도 투샷 잡히고 싶대. 아. Okay. 일단 이제 잠깐만 이걸 안 물어봤네. Okay. 왜 있지요? 박진영 선생님께서 지어주셨고요. Of course, 너희들이 원하는 거 모두 다 있지. 에 있지예요. 있지. 맞아요. 설교자야. 저희 하나 그러고 보내줬어요. 내가 갖고 올렸어 사진 올리고 my little itsy bitsy spider. 아. 이따 있지 팬들 팬클럽 이름 뭐예요? 믿지. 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 왜 믿지예요? 믿지. 믿지는 있지를 믿고 있지는 믿지를 믿는. 서로 trust. 하는 사이다. 믿는 사이다. 믿지. 오케이. 여기 되게 잘 돼 있다. Yeah. 여기 리더가 누구예요? 리아지. 왜? 나이가 제일 많나? 네. 사실 저랑 리아가 00년생. 어, 잠깐만. 밀레니엄 뭐? 베이비. 밀레니엄. 이쪽은? 저희는 우리... 01년생. 21. 몇 살이야? 03. 19살. 작가 이찌가 이렇게 젊었어? 야. Yeah. 오케이, 아무튼 니네들이 이름이 이찌니까 네. 이제 진짜 다 있는지 네. 확인을 할 겁니다. 네. 조금씩 나와주세요. 안녕하세요. 안녕하세요. 저는요. 이 있지가 MZ 세대를 대표하는 걸그룹이 예. 모든 거를 다 갖추고 있다는 소문을 들었기 때문에 그게 사실인지만 확인하고 빠질 거예요. 아. 오케이. 왜 빠져 그냥 끝까지 있어. 말만 그. 아. 오케이. 일단은 아이돌은 예능판에서 살아남으려면 센스가 필요합니다. 오케이. 아, 맞아. 그래서 준비했어. 자, 첫 번째 테스트. 센스 있지. 오케이. 있지. 와, 코너 이름 센스. 오케이, let's go. 자, 첫 번째 퀴즈. 5초 안에 말해옵니다. 오케이. Okay. 네, 주어진 질문에 5초 동안 three answers. 세 가지의 답변을 하시면 돼요. 네, 알겠습니다. 근데 like 정말요. 막 이런 거 알잖아, 막. 가방 안에 있는 세 가지. 1, 2, 3. 아이코스, 립스틱, 템포. 오케이. 뭐 내가 지금 그 한 달 지금 그 날이에요. 일단은 쉽게 가자. 그러면 누구한테 먼저 물을까? 채령 씨. 오. 렛츠 씨. 오케이. 채령 씨를 먼저 가겠습니다. 요즘 사고 싶은 거 세 가지. 1 2 3. 시계, 가방, 목걸이. 오. 목걸이 아니야. 아니 목걸이 아니야. 목걸이는 야, 목걸이 한 번만 말했다. 시계. 시계도 확실하다. 시계 사고 싶으시구나. 요새 부쩍 좀 무력이 오르셨나 봐요. 아니, 제시 언니 시계. 나도 제시 언니 시계 보고 있어. 시계가 너무 예뻐가지고. 야, 니네는 돈 많죠, 이거. 맞아요. 못 사요. 유나 씨, 지금 갖고 싶은 거 세 가지. 1, 2, 3. 사과, 복숭아, 파인애플. 사과, 복숭아, 파인애플. 프루트. 요즘. No fun.
근데 우리 지금 녹화일 기준으로 추석 전이니까 제사상을 생각하고 오케이. 이 친구 차례, 생각을 많이 했어. 맞아. 아, 살려주셔. 예지 씨. 네. 제시의 첫인상 세 가지. 오케이, 오케이. 원, 투, 쓰리! 시크, 카리스마, 앤 몸매. 오케이. 좋아하신다. 이치의 yeah. 장점 세 가지. 원, 투, 쓰리! 딱 보면. 잠깐만. 없는데? 어? 어? 장점. 그러니까 나쁜 거. 아니 이거 지금 아니 왜 유진 씨가 너무 충격을 No good things you wanted to. 한국어가 서툴러서 단점이랑 헷갈린 거예요. 단점이랑 헷갈렸어. 그래서 너무 어려워 나. 장점. Strong. Sexy, cute, and 겸손. 오케이. 리아 씨. 네. 제시 노래 세 가지. 원, 투, 쓰리. 눈눈 안나, 아예뻐라, 어머님이 누구니? 아예뻐라. 누구야? 일단 사장님 노래예요. 사장님 노래입니다. 근데 저는 제시 언니 파트가 되게 좋았어요. 오케이. 아, 그 노래가? 솔직히 내 노래가 제일 기억이 나지. 솔직히 에이. 우리 이거보다는 머리, 어깨, 무릎, 팍, 무릎, 팍. 이게 더 귀엽잖아. 리아. 그게 더 귀에 박. 진짜. 이곳 JYP에서 그 노래의 주인은 제시다. 지금까지 내가 본 중에서 제일 좋았어. 예. 이게 어렵거든. 저는 진짜 근데 하고 싶 드리고 싶은 말씀이 되게 생각하고. 지금 저 백분 토론인 줄 알았어. Serious. 저 진짜 수록곡까지 다 들어요. Okay. 저 스타일. 혹시 한번 불러줄 수 있어요? 싸이 오빠에게 말지, 싸이 오빠에게 말지. 그거는 누누나나야. 그거 스타예요. 뭐야 이게? 이게 뭐야? 야! Honestly, the fan might know better. Singers sometimes forget, but the fan might know better. 내게 할래? 내게 할래 안 할래? 야 시계 내게, 시계. 시계? 시계. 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 시계 좋다. 오케이. 확인해 보세요. 와. 시계? 시계. 시계. 와. I doubt she would actually give it. 진짜 많이 들었어. 내가 사이다 사이다 처음 본다 이런. 아니 저 뭐야 스타일은 싸이란 단어가 없지. 아. 너 시계 있어? 아닌데? 거기에다 싸이가 왜 나겠습니까? 예? 내 인생에게. 마마마 세운. 그치? 빙이 된 거 아니죠? 마마마 세운 be a star. 내게 필요했던 건 단지 그 한마디. 그다음 뭐야? 건너 태평양 15시 용기네. 이곳이 내 부모님의 홉. 온도 왜 비해 좀 얇았던 내 무더운 오리오리소 바바바바바바바바 호재 누나 물어 여기는 어딜까 내 진심 어디 거짓말 찰치네 엄마 걱정 말 don't worry 마 싸이가 안 나옵니다 여기는 우리 엄마만 나옵니다 유나 씨 일단 엄마한테 전화해 한 2천 정도 필요하다고 했는데 유나 씨가 일단 그래도 이 시작이 뭐였냐면 스타가 너무 좋다 맞아 여기까지만. 너 나 좋아하지. 네. 나도 너 좋아. 유나한테 이 질문 좋다. 계속했는 줄. 자 연예계 롤모델 세 명. 원, 투, 쓰리. 전지현, 제시, 아이유. 잠깐 이 와중에 전지현이 뭔데? 그러니까 제시 억지로는. 잠깐만. 전지현 선배님 있고 제시 그다음 아이유 되게 쓰리 워맨이 되게 달라. 공통점이 뭐예요? 공통점 예뻐요. 오. 아이 내 마음이 편하네 이렇게 들으니까. I don't think they were fighting, but you know. 로또. 로또요? 돈 얘기. 로또 당첨되면 할 일 세 가지. 집 산다, 적금 든다, 엄마 준다. 로또를 맞으면 가수를 간들 겁니까? No. 일단 그게.
그 정도가 안 될 거예요, 요즘. 아, 미국 로또. 미국 로또. 미국 로또. 미국 로또. 미국 로또. 어느 정도냐면, 가는... 이 JYP 빌딩 사도 되고, JYP를 살 수 있어. Really? 박진영 오빠 살 수 있단 말이야. Please. 그거는 얘기가 좀 다르지. 아, 그렇지. Like, is American lottery really that big? I don't think so. 세개 갑니다. JYP 사장님께 하고 싶은 말 세 가지. 1, 2, 3! 보너스 주세요. 뭐 Money. 그만 얘기해도 괜찮아요. 그게 되게 중요한 포인트. 야, 예지 씨 마지막으로 사장님께 하고 싶은 말 세 가지. 1, 2, 3! 건강하시고 행복하시고 보너스 주세요. 아니 요 친구들이 요즘 보너스를 되게 좋아하네. 야. 자, 유진 씨. 내 삶의 원동력 세 가지. 1, 2, 3! 장산날. 유진 씨 괜찮아요. 팬들의 사랑. 그 멤버들. Okay. Really? 근데 순서가 의미가 있는 것 같아. 얍. 순서가 의미. She's doing it for money. 저도 주세요. 원동력 세 가지. 하나, 둘, 셋. Short view, 믿지, 제시. 어. Liar. 이렇게 노골적인 걸 이렇게 좋아해. 이렇게 해야 돼. 이게 센스. 진짜요? 자리를 바꿔드릴까요? 자, 다음은 이건 제시가 참 잘하는 게임이고 요즘 이 게임이 장안의 화제입니다. 어? 오. 어떻게 이렇게 감동을 받지? 무슨 팬클럽이야? 워너비죠, 워너비. 예. 어, 기분이 많이 좋아 보이시네요. 다 있지 덕분입니다. 아, 감사해요. 네. 자, 맞습니다. 아, 팀을 나눠서 제시를 포함해서 3대3으로. 오케이. 자, 그러면 이제 예지, 리아, 류진. 네. 오케이. 팀이고 이제 뒤팀. 뒤팀 앞팀으로 할게요. 오케이. 자, 먼저 장르는 일단은 마피아로 가겠습니다. 오. 자, 뒤팀 먼저 갈게요. 마피아로 뒤팀 먼저 갈게요. 오케이. 마피아. 아파트. 아파트? 제시 먼저 갑니다. 아! 오케이. 아이 씨. 아이 씨. 저 여기 이거 여기입니다, 여러분. 오케이. 컨셉인 거야, 우리. 마피아야. 아이 쓰레기 같은 놈이. 썩을 놈이. 너 일로 와라. 여기로 하시면 돼요. I doubt you can do that. 하이 봐. 대박. 대박. 우리 앞팀은 사극으로 가겠습니다. 마피아 아니야? 제시어는 They were expecting mafia. 호향. 쉽다. 예지. 호. 어떻게든 해봐. 호호, 밖에 누가 없느냐. 오호호. 네. 현! 잘 모르겠어. 현생을. 전화를. 전화 옆에서 살고 싶습니다. 아니, 좋았어요. 부끄러워하지 마세요. 부끄러워하지 마세요. 전화 옆에서 살고 싶습니다. 네. 주! 주시 없어서 전화의 마음을. 주시 없어서 전화의 마음을. 서고! 빨리 들어와. 들어갑니다. 아, 재밌다. 인터뷰하러 나오는 게 아니고 게임하러 나와요. 끝이 제일 중요해요. 자, 장르는 공포. 공포. 아, 허러. 오케이. 제시어는 화장실. 오. 체령부터 갑니다. 체령. 화. 화장을 하면서 거울을 봤는데. 장. 장난아니게 내 얼굴이 이쁘잖아. 이쁘잖아. This is supposed to be hard. 뭐야 이게? 아 진짜. 잠깐만. 뭐라고요? 화장을 하다가 거울을 봤는데 장난하게 이쁘잖아. Lord. 실패. 아 진짜. 못하네. 그래. 장 뭐가? 아니 장 뭐가 있어? 장. 뭐라고? 장비를. Broadcast regulations. 바꾸면 돼, 거기다. 실패 아주 깔끔했어. 아씨, 감사합니다. 네. 자, 앞팀 한 번 더 갈게요. 네. 앞팀은 장르가 하이틴. 하이틴. 상큼한. 오케이. 상큼한. 밝고. 오케이. 막 학교에서 뛰는 거. 뉴트로지나 약간 이 느낌. 뉴트로지나. 자, 갑니다. 제시어는 냉장고.
냉장 순서 이대로 할 거야. 냉 냉장 먹으러 가야 돼. 맞잖아. 냉 냉 냉면이 급식으로 나왔는데 너 왜 나한테 계란을 넣었어? 어제부터 준비한 거 아니죠? 장 계란 장난으로 준 건 아니었어. 장난으로 준 건 아니었어. 내 진심이었어. 고! 냉면이 급식으로 나왔는데 너 왜 나한테 계란을 줬어? 장난으로 준 건 아니었어. 오케이. 장난으로 준 건 아니었어. 그거? 정지해 볼까 했다. 에 어리야. 자 모든 게 다 있는 있지. Okay. 심지어 팬들이 가장 원하는 What? 컴백까지 했다고. 네, okay. 저희 있지가 드디어 첫 번째 정규 앨범으로 컴백을 하겠습니다. 앨범이면 미니 앨범 아니면 정규. 정규 앨범. 16팀. 근데 yeah. 이제 6곡은 전 앨범들 타이틀곡의 인스트루먼. 10개 그러면? 네 10개. 노래를 피해야 되겠네. 제시가? 아 뭐야 저희 선배님 겹치고 싶은데 그럼 타이틀곡 이름이 뭐예요? Loco Loco No like Loco Crazy 그런 거지 약간 컨셉도 그런 건가? 네 컨셉은 약간 Crazy in Love 비욘세 이후 최고의 Crazy in Love 같아 누가 썼어요? 저희 달라달라랑 워너비를 또 써주신 작곡가님들께서 저희 이번 곡을 또 써주셨어요 저희를 오, 위해서 야. 그래가지고 이번 곡 듣자마자 저희 다섯 명 반응이 처음으로 와 이 노래 정말 좋다 와, 진짜. 그게 로꼬였어요? 네 이게 네. 로꼬였어요 오케이 그럼 자 로꼬 무대를 한번 네 그럼 네. 박수로 한번 네 렛고 근데 중독성이야. 중독성. It's back loco. Loco is loco. 그러면 열 곡이나 되니까 지금 녹음 다 마쳤잖아요. 네. 한 곡씩 꼽아 볼까요? 일단 타이틀곡. 넌 날 반쯤 미치게 만들어. 불러달라고까지는. 불러달라고까지는. She just wanted to sing. 진짜 이거 아니었어요? 좋네요. 불러주시니까 좋네요. 네. 그러면 다음도 불러야지. 아 그럼 부르는 거야. 뭐 리더가 시작을 그렇게 했으니까. 아 미안하다. 오케이. 아 리즈 씨. 저는 이제 수록곡들 Yes Me Up. 네. Yes Me Up. 이 곡은 조금 뭔가 제 신념 앞에서 얘기하기 약간 그런데 랩이 약간 좀 있어요. 그래서 오 웃지. 너무 잘하시니까. 한번 네. 들어볼 수 있을까? I'm gonna tell you after what I do 무대 뒤에 1분 전화해 표정 말죠 지영아 인사야 뭐야 나 잘하는데 뭐 Why are you hitting him? 나 뭘 해도 다 좋아 있지는 어땠어요? Very good 윤아 씨는? 저는 So Lucky라는 okay. 곡인데 정말 너를 만나게 된 게 나에게는 너무나 큰 행운이야 So Lucky 이런 느낌인데 이게 믿지들한테
말하고 싶은 그런 메시지랑도 되게 비슷해요. 가사들이. 오케이. 이 거리는 없고 하이 하이 하이. 오, 약간 아까 그 하이틴 느낌이네. 맞아요. 하이틴 맞아요. 정확했다. 오케이, 리엘 씨 가겠습니다. 저는 저의 이번 곡 중에 Love Is라는 곡이 있거든요. 저도 Love Is가 제 최애 곡이에요. 나 나게 Everybody's gotta love somebody. 설렘을 따라 쉽게 마음을 주고 받지. 오케이. 내가 봤을 때 팬들 엄청 좋아하실 거야. 스타일이 되게 많아. 장르가 다양하게 very diverse. 오케이. 자, 없는 게 없는 있지. 네, 모든 게 있다는 게 확인이 됐고요. 저희에게 반이 있지 않아. 남자친구 없잖아. 시계도 없고. 시계도 아, 다 있진 않다. 없는 게 있기는 있네요. 있는 것 반은 있진 않다. The ending 벌써 scene. 엔딩 시간이 다가왔습니다. 사실 있지가 아직도 좀 어린 편이고 더 어렸을 때 데뷔를 했잖아요. 그래서 지금 이 시간은 어머! 멤버들의 어디서 찾아주신 거예요? 모습. 어, 저 사진은 진짜 대박. Who looks the most different? Yuna looks very different. Look at Jaehyung's face. Maybe Yeji too, but I think Yuna looks the most different. I mean, she's the youngest, so she grew up a lot. 자, 그래서 자, 이 사진을 일단 머릿속에 기억을 하세요. 예지, 어릴 때부터 열심히 해서 지금 이 자리까지 왔잖아요. 네. 열심히 노력했던 어린 시절에 이때 나에게 영상 편지를. 아, okay, those things. 어, 써볼 거야. 근데 진짜 Why? Why is weird, 슬프다, 그치? 예지가 진짜 고생이 많았거든요. 진짜 어렸을 때 12살 때부터 춤 좋다고 춤 열심 좋아서 춘 거긴 했지만 정말 좋아서 도전한 만큼 진짜 힘들었을 때도 정말 많았을 너에게 너무 고생했다고 얘기하고 싶고 정말 너의 그런 끈기와 그런 용기와 도전 덕분에 지금 내가 여기 있을 수 있었어. 너무 고생했어. 고마워. 앞으로 행복하자. 채령 씨는 똑같은 질문으로 가겠습니다. 안녕. 너는 어렸을 때부터 참 고생이 많았는데 그렇게 몇 년 더 고생하다가 데뷔하게 될 거야. 그러니까 너무 걱정하지 말고 열심히 하렴. 파이팅! 파이팅! 근데 이게 참 이렇게 어린 모습을 보니까 참 뭔가 마음이 아파. 뭔가 안쓰러워. 이게 왜냐면 아무도 모를 거예요. 이게 얼마나 그러니까 저도 제가 제 사진에 여기서 썼다고 생각하면 너무 뭔가 울 것 같아. 나는 이제 You missed a chance to make Jesse cry. 뭔가 그래. 그러니까 그 마음을 알아. 아무튼 넘어가겠습니다. 네. 유나 씨에게 갑니다. 질문이 달라져요. 10년 뒤에 유나에게 쓰는 편지. 유나야, 앞으로 더 주름이 생길 수도 있으니까 앞으로 아이크림 잘 바르고 또 물 많이 마시고 물도 많이 마시고 오케이 또 제시 언니 집 종종 찾아가고 오케이 언니 집 안녕 화이팅 네 주름 관리에 대한 아 몰라 이거 너무하다 오글오글거려 리아 씨도 똑같은 질문으로 갈게 리아야 너 지금 10년 후 저는 32, 33일 텐데 오, 아직도 나보다 어리다고? 야씨? 그래요, 33 정도일 텐데 내가 지금 살고 싶은 그런 인생을 살고 있길 있니? 있길 바래 결혼은 했니? 건강 챙기고 Married? 이모 같아, 이모 자, 류진 씨 질문이 달라요 30년 뒤에 미찌에게 영상. 와. 아. 와, 30년. 진짜 약간 슬프다. 30 years. 언니네 이제 보다가 그래도 3년 차가 됐다고 나의 학창 시절은 언니였어요. 막 이렇게 얘기를 해줄 때도 뭉클한데 이제는 벌써 우리 초중고등학생이었을 미찌가 가정도 꾸리고 멋진 직장이 되어 있겠지? 미찌들도 너무 수고했고 30년 뒤에 있지도 아직도 미찌를 응원하고 있을 테니까 열심히 살아갑시다. 자 여기까지입니다. 아 슬펐다. 근데 잘 될 거예요. 다 잘 될 겁니다. 아무튼 오늘 이제 마무리네. 어땠어요 오늘 그래서? 저희가
평소에 이제 음악 방송이나 스케줄 하면서 선배님 지나가면서 이제 오가면서 뵐 때도 너무 항상 이렇게 반겨주셔가지고 사실 되게 너무 감사했거든요. 근데 이렇게 직접 쇼톱이 나와서 선배님이랑 뭔가 더 재밌게 시간도 보내고 더 친해진 것 같아서 우선 제일 좋고요. 쇼톱을 통해서 또 저희 있지 매력과 여러분 로꼬에 대해서 많은 관심 가져주시고 사랑해 주셨으면 좋겠습니다. 오, 말 너무 잘하네. 딱 말 잘할 때 이모님이 딱 나오네. 이번에 이제 앨범 첫 앨범 Crazy in Love 여러분 first 앨범이 나오니까 여러분 많이 많이 사랑해 주시고 로꼬 여러분 많이 사랑해 주시고 AB6 Okay, that was great. Okay, thank you for watching. If you enjoyed the video, like and subscribe. If you want to support this channel or if you want to watch more videos, they are available on Patreon. Link in the description. Thank you for watching. Bye.